ธันวาพามาซิมบักพร้าวจ้ะมื้อนี้ นี่ หน่วยนี่สุกแล้วธันวานี่ เห็นบ่ มันเป็นจังซี่ มันสุกบ่จัก มันเป็นจังซี่บ่ เออ มันสิบ่ สิพอกินหรือยัง เดี๋ยวสิพาเบิ่งจ้ะพี่น้อง เอา บิดเบิ่ง หมุน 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 นี่ หมุนเป็นบ่ เออ ออกแล้ว เออ ใกล้แล้ว ใกล้แล้ว หมุนอีก หมุนไปเรื่อยๆ เดี๋ยวมันก็ออกลูก เออ น่ะ เรียบร้อย ออกแล้ว เรียบร้อย ออกแล้ว โอ้ ธันวาเก็บบักพร้าวก็เป็น เอามาวางพี้ไว้ มาวางทางพี้ ผ่าแนวใดล่ะ บักพร้าว พร้าว ผ่าแนวนั้น บ่ เอาทางกระโปรงมัน เอาทางกระโปรงมัน ออกไกลๆ มีดแม่เด้อ ไอ้เต้ยังเอาวางกระโปรง เจ้าของสวนบักพร้าว พร้าวยังบ่ทันเป็นอยู่เด้อพี่น้อง ยกกินเลย ยกกินเลย นี่จ้ะ อุ้ย พอกินแล้ว เนื้อก็พอกินแล้วพี่น้องนี่ ยกน้ำก่อน หวานบ่ หวาน โอ้ย หวาน ยกโป้ในที่ล่ะ เออ พอจำหน่ายได้แล้วจ้ะพี่น้องนี่ นี่ เนื้อก็พอดีกินเนาะ ครับ เบิ่งแม่ซิมเบิ่ง เป็นยังไง หวานหอม หอมแฮง หวานหอมแฮง ผ่านเนาะ พี่น้อง ผ่าน ผ่านจ้ะ ได้ซิมแล้ว ผ่าน ซิมสูตรนั้นบ่ทันพอกิน มันบ่ทันมีเนื้อ ครับ นี่เนื้อก็พอดีกินจ้ะ แซงตัวนี้เนาะ ครับ คือเฮาหยิกบ่เข้าละ ธันวาบางหัน ตัวนี้บ่ เออ นี่พ่อตัดแล้ว ไปพาไปพี่น้องครับ เลาะเบิ่งอีกก่อนปะ ปะ เออ หวานแฮง ละมุดนี่ก็ดกสุดยอดจ้ะ ออกเรื่อย ๆ ออกเรื่อยๆ เออ ออกมาหน่วยใดก็ได้กินหน่วยนั่นล่ะ นี่น้อยๆ ก็ออก มันบ่มีหยังกวนมันพี่น้อง น่าปลูกแฮง สำหรับผู้ที่มักกินละมุดจ้ะ พืชที่ไม่โกหก ออกมาหน่วยใดได้กินหน่วยนั้น บักพร้าวเฮาก็ออกจั่นเรื่อยๆ ทยอยออก อีก 4-5 ปีนี่ก็เต็มที่อยู่ดอกเนาะ ธันวาเนาะ ครับ เฒ่าแก่สวนบักพร้าว สวนบักพร้าว 70 ต้น พื้นที่น้อย อยากจะปลูกหลายอย่าง ถ้าปลูกเบิดตั้งแต่อันบักพร้าวก็สิได้หลายอยู่จ้ะ พื้นที่เฮา 5 ไร่ ต้นนี้ก็บ่แม่นออกจั่นแล้วบ่ ลุงว่าต้นน้อยๆ นี่ ลุงว่าเริ่มออกแล้วเด้ กินเด้อลูก ยกกิน หวานดี กินให้เบิดเลย โอ้ย หวาน ชื่นใจ หอม ชื่นใจ หอม ทยอยออกเรื่อยๆ จ้ะ ช่วงนี้ก็สิได้กินก่อนล่ะ บ่ทันได้ขายดอกพี่น้อง เออ เจ้าของกินก่อน สมเฮาปลูกมา 3 ปี อันใดเฮาก็ต้องกินก่อนตั๊ว หญ้าก็ตัดเอาจ้ะ เพราะมันได้คุ้มให้ต้นไม้เฮาซุ่มนำจ้ะ หน้าแล้ง มีหญ้าก็ดีอย่างหนึ่ง เฮ็ดให้ดินบ่แห้ง น้ำในร่องก็แห้งเบิดแล้วจ้ะ ร่องบักพร้าวเฮา แซงเทิงๆ ดกดีเนาะ ธันวาเนาะ ครับ มีแต่หน่วยน้อยๆ หน่วยน้อยๆ มันก็เกิด ตัวนี้ก็สิแก่แล้วนี่ พอได้กินแล้ว แม่เบิ่ง เออ ตัวลุ่มมันแตก นี่ ตัวลุ่มมันแตก พร้าวน้ำหอม หยิกบ่เข้าคือกัน สิกินได้แล้ว นี่แซงนี่ก็สิกินได้ เออ แซงขึ้นมาเทิงๆ อ่ะ อันจั่นอ้วนดีพี่น้อง ก็สิ จั่นอ้วนบ่ ดกดีอยู่ดอก ออกมาทีแรกก็บ่ทันจับปานใดจ้ะ โอ้ เอื้อมเลย ธันวาเอื้อมเอิกเลย กินน้ำมันเบิด กินน้ำมันเบิด กินน้ำ อัน กินฮอดเนื้อเด้อจ้ะ เนื้อก็กินได้อยู่นี่ บ่กินแต่น้ำเด้ กินเนื้อ เนื้อก็เอาซ้อนตักกิน มันเป็นหยังวะตัวนี้ มันเน่าบ่จัก นี่ขึ้นมาเทิงๆ นี่เริ่มดกแล้วเนาะ ครับ นี่ ออนซอนอยู่จ้ะ ออนซอน เออ ไปย่างไปเบิ่งทางปู้นต่อ พี่ ต้นนี้ที่เป็นมะพร้าวกายต้นใหญ่ๆ ตัดออกปลูกใหม่จ้ะนี่ ก็เริ่มเขียวแล้วพี่น้อง ดีใจว่าซั่น เห็นต้นมะพร้าวต้นใหญ่ ต้นใหญ่ผัดบ่ออกจั่นจักเทื่อ ต้นน้อยที่เป็นบักพร้าวน้ำหอมแท้มันก็ออกจั่นไว้ อันนี้ปลูกใหม่สองต้น เออ ปลูกใหม่สองต้นเริ่มแตกยอดใหม่แล้ว ครับ ต้นนี้ก็ออกจั่นแล้วมั้งนี่ ข้ามได้บ่ละอ้วน คือน้อยแท้ สิหักเด้ ลงทางใต้ซะ ลงก็ขึ้นบ่ได้ดอก ย่างกลับ กินเนื้อบักพร้าวพี่น้อง ปะ เอาล่ะท่านผู้ชม ซ่ำนี่แหละจ้ะ พามาชิมบักพร้าวคลิปนี้ น้ำหวานหอมอร่อย แซ่บเนาะท่านว่าเนาะ แซ่บ ผ่านอยู่ ใส่เกลือให้นำจ้ะ เกลือต้นละกิโล เพิ่มความหวาน ช่วงออกดอกออกจั่นนี่แหละ ใส่ไปเลยพี่น้อง ต้นละ 1 กิโล หน่วยใดยึกบ่เข้ากินได้ หน่วยใดยึกบ่เข้ากินได้ เดี๋ยวให้ลุงตัดใส่รถสูบเมือ โอ้โห เอากินแล้ว เอากินแล้ว แม่ก็เอาอยู่ดีบอกไปก่อน เออ แตงนี่ก็กินได้เบิดเลย ต้นนี้นะ แล้วต้นนี้ ตอก็บ่ค่อยเห็นแหละ ตอนมาตอดกินหน่วยหน่อยพี่น้อง มันก็เลยหล่นบ่จับ มันหล่นถิ่มเบิด เฮ็ดเวียกเมื่อยๆ ตัดหญ้าตัดหยังก็พอได้กินตัวละจ้ะ น้ำเบิดเบิด นี่รุ่นที่ปลูกใหม่เขียวขึ้นแล้ว ปลูกแทนที่เป็นบักพร้าวต้นใหญ่ บักพร้าวกายแล้วจ้ะ ปลูกใหม่ก็บ่โดนพี่น้อง 2 ปีก็ออกจั่น 2 ปี 2 ปีแค่นั้นล่ะ เพื่อสิมันสิพอกินก็อีก 7-8 เดือนก็ซ้ำว่า 3 ปีคือเก่าแล้วจ้ะ แม่ว่าตอนนี้เกิดหน่วยอยู่ เออ นี่หน่วยใหญ่เลย เฮ้ย หน่วยนี่ละ เออ หยิกบ่เข้า หยิกบ่เข้าคือกัน เออ แซงเทิงก็เริ่มแนมเห็นหน่วยแล้วจ้ะ จันเทิงๆก็อ้วนดี สมบูรณ์ดี โอ้ ต้นนี้หน่วยใหญ่ เออ ไป มึง ใส่ละลุงมาแล้วบ่ ลุงพยายามบัว ลุงพยายามบัว คลิปนี้เอาไว้ส่ำนี้จ้ะพี่น้อง พาชมสวนบักพร้าว พาชิมบักพร้าวจ้ะ คลิปหน้าพ้อกันใหม่ สวัสดีจ้า